여름빛을 이 번쩍 아낀 어두운 난 몰아낸 공간 다시 깨어내요 노나 카샤나 참가자에게 이런 보이스가 숨겨져 있었구나 라는 여름빛을 이 번쩍 아낀 어두운 난 몰아낸 공간 보컬적으로의 재능을 또 발견을 했었고 감사합니다 보컬로 여기 이 팀이 너무 좋은 팀이어서 일단 샤나가 노래를 너무 잘해요 미스리 봄 저 갓킨 어두운 난 몰아매 중간 미스리 샤나가 정말 잘하는 노래예요 샤나 장난 아니셨어요 톤이 쪼꼬